ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ยศและลาภหาบไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ทุกข์โศกโรคภัยหายไปหมดเสิ้น ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง กราบแนบไตร่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดี หมู่เฮาเจ้าข้าตังหลายเนาะ ตื่นจื้นขึ้นมาแล้วก็มาหมุนคืน เปิดวิทยุโทรศัพท์ก็ดี มาฟังรายการ สัพเพเหระ ปกิณณกะ ค่อนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง รายการเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับนอน พักผ่อนสายต๋า พักผ่อนกายากั๋น ก๋านพักผ่อนนอนหลับเป๋นก๋านดีตี้สุด ยามเมื่อตี 3 ตี 4 นี่หลับโมน หลับลุ่มดีนะ แต่บางคนนี่เปิ้นนอนบ่หลับ หรือตื่นมาจับ หรือก็มาฟังรายการตุ๊ลุงนี่แก้ง่อมแก้เหงาไป เป๋นรายการแรกตี้มาสดๆ โตปินๆ เนาะ ศรัทธา ตั้งแต่ตี 3 ไปจ๋นเถิงปู๊นน่ะ 5 โมง วันนี้ก็มาปบมาปะกั๋น ศรัทธาญาติโยมบางคนก็ลุกตื่นขึ้นมา ก็เจ๊าอยู่ ถ้าตื่นจะลุกขึ้นมาก็มันเจ๊าอยู่ ก็นอนขาบหนูขาบในอยู่ตี้นอนหั้นก็เด้อ ปะมันแจ้งดีควายงามก็ลุกมาก็ได้ เพราะว่ามันเจ๊าอยู่ เจ๊ามาแล้วจะเยียะหยังก็ตึงบ่ได้นะ ก็เกรงใจ๋ลูกเต้าเปิ้นไปเยียะก๋านทำงาน เขาหลับเขานอนกั๋นก็ป่อยเขาหลับไป เฮาก็ตื่นมาก็เปิดวิทยุฟังเบาๆ ไป ศรัทธาเนาะ ย้อมจิตย้อมใจ๋กั๋นไป ตุ๊ลุงก็จะสรรหาน้อมนำเอามรดกธรรมผ่องก้า ธรรมบรรยายก้า นิทานธรรมในชาดก มานำเสนอศรัทธาญาติโยมตังหลายได้ฟังกั๋นเน้อนะ ก่อนอื่นตี้ได้เอิ้นเอ่ยไปตางคลื่นบุญสถานีวิทยุแต่ละคลื่น แต่ละคลื่นนั้นก็ตุ๊ลุงก็จะไหว้พระสวดมนต์กล่อมก่อนนะ พุทธคุณ ธรรมคุณ สังฆคุณ เปื้อเป๋นความเป๋นสิริมังคละ เป๋นมงคลนะ กับตนกับตั๋วครอบครัวลูกหลานตันเต้า ได้อยู่ดีมีสุขนะ ก๋านสวดมนต์นี่เป๋นดี ขจัดปัดเป่าโพยภัย เสนียดจัญไรตังหลาย มาลายหายสิ้น ไอฮ้ายไอขาดหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มโฮ่หอเฮือนเฮานะ อยู่กั๋นอย่างสุขบานหวานใจ๋ อู้โมนจ๋าหวานปิยวาจา ก็จะได้เป๋นครอบครัวตี้อบอุ่นกั๋นต่อไป พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ มาเป๋นตั๋วแทนนะ มาเป๋นรัตนะดวงตี้สาม หน่อเนื้อนาบุญศรัทธาตังหลายได้มาสักการะปู๋จากราบไหว้ เป๋นเก๊าเป๋นกันเนาะ ปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปง นำจิตนำใจ๋ นำศรัทธาเข้าวัดเข้าวา ฟังน้ำฟังธรรม เตสน์น้ำเตสน์ธรรม ปันศีลปันปอนหื้อศรัทธาญาติโยมตังหลาย อนุเคราะห์สงเคราะห์กั๋นไป วันศีลก๋างวาสาก็ไปวัดไปวา เวลาตึงเดือนตึงปี๋มานี่ วันครบรอบวันเกิด ตกเก่าก็ครบรอบวันเกิดลูกหลานน่ะ เอาไปทำบุญมัดมือ หรือว่าเป๋นวันครบรอบ โอ้ วันนี้เป๋นวันตี้เส้งบุญของป้อของแม่เนาะ ครบรอบปี๋รอบเดือนมา เฮาก็ไปตานโก๊ะเข้าได้เนาะ ศรัทธา โขงแก้วอารามตังสามนี่ วัดเปิ้นตึงเปิดประตู๋ฮับ ยินดีต้อนฮับนี่นะ ตรงกั๋นข้ามกับประตู๋คอกเปิ้นปิดแน่นหนา คนยังลู่กั๋นเข้า เปิ้นว่านะ เนี่ยเนาะ ตุ๊ลุงก็ขอหื้อศรัทธาป้อหลวงแม่หลวงมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานต่อไป เป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตังใดบ่ได้ เอาวิทยุเป๋นกู้เป๋นกีมไป ป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโฮ ก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย ใจ๊ความระมัดระวัง อย่าประมาทพลาดพลั้ง จะเป๋นอันอันตรายเนาะ เดินทางไปดีมาดีทั้งขาไปทั้งขากลับนะ เอาละเนาะ ตอนนี้ไปก็จะได้เอิ้นเอ่ยไปตังคืนบุญก่อน สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายองส่งเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องค์ขลุงในเมืองก็ฟังตั้งแต่เพลงบ่าเก่า ลูกกรุงบ่าเก่ามาละนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ เจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปีจำเริญ ชุติธัมโม โดยเนาะ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิตเนาะ โซนใต้ก็ฟังตั้งแต่เพลงมาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเนาะ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูหลวงพ่อพระครูมงคลวิสิทธิ์เนาะ หลวงพ่อเจ้าคณะอำเภอแม่แจ่มนะ แล้วขอบคุณท่านปลัดอุทัยด้วยเนาะ ตึงสองอุทัย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ก็ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่เนาะ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุ เพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง แล้วก็ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเนอะ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี แล้วก็ท่านพระมหาสมชาติ ชาตปัญโญเนอะ แล้วก็ขอบคุณสถานีที่เปิ้นฮับสัญญาณไปก็มี แล้วก็ขอบคุณที่เปิ้นฟังระบบออนไลน์อินเทอร์เน็ตทั่วโลกนะ ขอบคุณเจ้าหน้าที่ดีเจคอนโทรลที่เปิ้นเฝ้าอดตาหลับขับตานอน แล้วก็ลิงก์สัญญาณ ก็กล้องสัญญาณนำรายการครูบาอาจารย์สู่ตันผู้ฟังตังหลายที่อยู่ตังบ้านตังจองเนอะ ขอบคุณมา ณ โอกาสที่นี้ตวยนะ อันนี้ก็เป๋นคืนบุญที่เปิ้นได้ฮับลิงก์สัญญาณไป ศรัทธาญาติโยมได้ฟังกั๋นตังหอตังเฮือนตังบ้านตังจองเนาะ เนี่ย ก๋านเฮาได้ฟังแล้วก็ม่วนอกม่วนใจ๋ บางคนนั้นก็หลับยังบ่ตื่นเตอ ก็กินยานั่นน่ะ ตัวเอ้ยนะ ก๋านเฮาบ่ได้กินยาก็นอนบ่หลับนะ ว่าจะตื่นมาฟังตุ๊ลุงไว้กำ สะดุ้งตื่นกำ 5 โมงไป ก็หลับได้เป๋นดีเนอะ หลับพักผ่อนสายต๋า ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้ฝนก็ใค่ติ้งโซงไปนะเด้ นะ มันก็ฮ้อน แล้วก็มื้อค่ำยามคืนนะ ก็เปิดพัดลมเบาๆ เนาะ หลับไปวอยๆ ก๋านมันฮ้อนนี่อยู่ไหนกินไหนบ่ใค่ได้นะ อย่างวันนั้นวันศีลก็ วันนั้นน่ะฮ้อนนักแก่นะ วันศีลวันนั้นน่ะ วันเข้าพรรษานั่นแหละ อากาศมันก็ฮ้อน ก็ระมัดระวังเนาะ ศรัทธาญาติโยมตังหลาย เข้าพรรษาแล้วเหมาะ แล้วเหมาะมันก็ฝนตกสิให้หน่อย มันปึงกั๋นแหละ ถ้าว่าฝนตกเนี่ยไปขุ่นมุ่งๆ เนี่ย โอ้ มันก็สมดุลกั๋นน่ะนะ ฝนตกมา แล้วก็เวลากลางพรรษานี่นะ ก๋ายไปตังหน้าวัดก้านี่นะ ไปตังลุ่มวัดก็ดี ได้ยินพระน้อยเขาเลบธรรม โอ้ มันกึ๊ดถึงบรรยากาศแต่ก่อนนะ บรรยากาศแต่ก่อนสมัยเป๋นละอ่อนตอนแตนเนาะ อยู่เฮือนปู้นั้น แล้วก็วัดมันก็ไก๋ เมื่อก่อนเลยเปิ้นมีไฟฟ้า มันเงียบสงัดนะ มอก 8 โมงเมื่อคืนเนี่ย ฟังพระน้อยเขาเนี่ย เปิ้นตองสูตรอะนะ เปิ้นตองสูตรกั๋นนะ แล้วก็เห็นตั๋วเมือง ก้า ค้า ก้า ค้า งะ เอ้ยนะ มันดังไปไก๋ โฮงก่อน โฮงหลวงมันสูงอย่า โฮงใหม่ อยู่ตังบ้านตังจองตึงได้ยินแต๊ๆ นะ เปิ้นเลบน้ำเลบธรรม โสดโยโกฮ้องกั๋นนี่ เท่าได้ยินพระเณรก่อน บ่ใจ้น้อยเนาะ หลายนี่ ก่อนนี่กั๋นไผได้เป๋นขะโยมมันน่ะเป๋นบุญเน่อ ศรัทธาเน่อ เปิ้นขะโยมไผขะโยมมัน โลมก่อนนะ พระเณรก็ น่ะ พระน้อยก็หลาย พระน้อยนี่ใจ๊ขะโยมได้นะ แต่ตุ๊เจ้านี่ใจ๊ขะโยม ใจ๊เณรได้อะ เจ้าอาวาสนี่ใจ๊ตุ๊น้อยได้ มันไปเป๋นลำดับขั้นตอนนั่นแหละ สมัยแต่ก่อนนี่พระเณรนักแต๊กะ ไผได้เข้าวัดเข้าวานี่เป๋นบุญนะ ก่อนนี่เป๋นขะโยมนี่มันแป้จะหาดกั๋นเน่อ ค่ำกั๋นเหมือนกั๋นเน่อก่อนนะ แต่ว่ามันได้กิ๋นดีก่อนนี่ กั๋นใจ้วันศีลเนี่ยมันได้กิ๋นข้าวนึ่งโด กิ๋นกับข้าวหุงนั่นเนาะนะ กั๋นเป๋นวันศีล ก็เลยกิ๋นข้าวนึ่งเอาไอ้นะ ก็เวลาว่าตุ๊เจ้าเขาก็เปิ้นจะติดจ่ากอง เอาเขพระน้อยไปขอข้าวตังในบ้านบ่ เอามาแป๋งจ่าไอ้นะ เอาขี้เตาปองก้าไอ้นะ สมัยบรรยากาศแต่ก่อนนี่เป๋นอั้นแต๊เนาะ เป๋นอย่างอั้นแต๊ เนี่ย อู้กั๋นไปยาวอะ เราศรัทธา วันนี้วันเสาร์อย่า วันเสาร์ก็จะมีกิจกรรมเนาะ ยกวัดมาบ้าน ศรัทธาญาติโยมตังหลาย เฮาก็เป๋นก๋านทวนกรรมเนาะ ทวนกรรม ทวนกรรมต่างๆ กลัวมันจะลืมไป เมื่อก่อนก็ไปวัดไปวา เดี๋ยวมันไปบ่ได้แล้ว เฮาก็ยกตัวอย่าง อย่างอันเนี้ยนะ เฮาจะมีก๋านโยงขัน โยงข้าว โยงบาตรกั๋นนี่นะ อ้าว ต่อไปตุ๊ลุงก็จะทำกิจกรรมกั๋นเน่อโลงเน่อ กิจกรรมวันเสาร์วันนี้ก็จะมีการไหว้พระรับศีลนะ ไหว้พระรับศีลไป แล้วก็สวดมนต์ต่างๆ เผยแผ่ แผ่เมตตา วันตาน้อย วันตาหลวง ตามแบบเบาโบราณเนาะ ละปูนเจียงใหม่ ล้านนาของเฮาเนี่ย กินตานไป ไปวัด เดี๋ยวนี้ยกวัดมาบ้านนะหลวงเด้อ ตั้งอกตั้งใจเน่อ ปู่ลาม ปู่ลามไปไหน ปู่ลาม ว่าก่อนละปู่ลาม ศรัทธาตังหลาย ต่อไปเฮาจะได้สุมาไขแก้วตังสามเด้อ โอ้โธ่ ปู่ลามอื่นไปละ นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจโยโน ภันเต อัจฉกัมมา ยะถา ปะเล ยะถา มุลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ละโห วะ กาเยนะ วะ วะจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ กุณេวัง กะริสสามะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปอย่างหนึ่งแล้วเนอะ ศรัทธาเนอะ ตุ๊ลุงก็ปิดเพลงแล้วเนอะ ไผโทรเข้ามามีหยังจ๊ะ ปิดหยังเนอะ ก็เดี๋ยวมันจะรบกวนโสตประสาทหูตุ๊ลุงเนาะ ก็เดี๋ยวก็ว่ากัน อ้าว ต่อไปสุมาเข้าภิกขาหารเนอะ นะมามิ ตุปะบุพพาราชาทะเน โอทะนะภิกขาหาราทะเน สหปริวาราทะเน วะระทักขิณาเย กายะตวะเร วจีตวะเร มโนตวะเร สัญจิจะ ปะมะเตนะ วะ อะสัญจิจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทะเน โอทะนะภิกขาหาราทะเน สหปริวาราทะเน วะระทักขิณาเย กายะตวะเร วจีตวะเร มโนตวะเร สัญจิจะ ปะมะเตนะ วะ อะสัญจิจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว ตอนนี้ไปก็จะได้โยงเข้าพระเจ้าเนอะลุงเนอะ โยงเข้าพระเจ้าให้ก่อน ว่าพร้อมกันไปเลย อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน เอา ต่อไปจะได้โยง ต่อไปก็โยงเข้าบาตรเนอะ มา ปู่ลามอื่นมาละ การโยงข้าวบาตรนี่หันปอจานคนเฒ่าคนแก่นี่เปิ้นจะเอาข้าวกล่องกะติกกานี่เปิ้นจะไขฝาหั้นเนาะ เจาะใส่เก้าใส่โห ไอออกจุ่งจุ่ง จะไปไขมื้นมันจะยิน เอาว่าพร้อมกันไปเลยเด้อ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาไปยืนเน้อ ไปตั้งแถวปู้นเน้อ ตั้งต้นขบวนแถวตี้หน้าโฮงโลงครูบาปู้นเน้อ หน้าโฮงโลงครูบาแล้วก็เตียว เอาไปเตียวไหน ตุ๊เจ้าเปิ้นจะเตียวกะ ย้ายไปก่อนเน้อ ปอจายอยู่แถวหน้าเตวบุตรนี่ แม่ญิงอยู่แถวหลังเตวดา ย้ายกันไป ย้ายกันไป เอาข้าวสอบ สมุไร ข้าวสาร แก้วคำ มา จูเขาไปไหน ขะโยมอะ ไปนั่งงุ่มเขาอะ สูเขา ซ้อมมากะ กระสอบอะ เนี่ย เข้ารุ่นบาท ตั้งอกตั้งใจ๋เน้อ ลงเน้อ นี่นะ ตุ๊เจ้า เอา ปู่หลามมาแน่ ปู่หลาม เอาเสยไปนิมนต์ตุ๊เจ้า บุญโฮงหมู่น่ะ เนี่ย ก่อนนี้เปิ้นต้องไปนิมนต์ นิมนต์ก็ดมเจ้าว่าตุ๊เจ้าอุ้มบาตรถามเนี่ยนะ เมื่อก่อนนะ ตุ๊เจ้าสมัยเมื่อก่อนนะ จะหันแก่ใดนะ โอ้ นิมนต์สาธุเจ้า นิมนต์รับบาตรเจ้าเนี่ย เปิ้นก็จะไปกราบพระเจ้าในนาวางกันโดนะ กราบพระเจ้าในนาวางก็ อะระหังสัมมาสัมพุทโธ ไอ้โด เมื่อลุงมาแล้วนะ เปิ้นก็จะมาฮับบาตร เปิ้นโดยมากเปิ้นจะเอาคนเฒ่าไว้ตังโหโด อายุ 70 80 นี่เอาใส่ก่อนนะ หรือว่าปอหลวงกะ หรือว่ากำนันไงนะ ต่อไปเฮาก็โยงข้าวใส่เจาะใส่เก้าใส่โหไว้กันเน้อ ข้าวอันบริสุทธิ์ผุดผ่อง ข้าวขาวอย่างดอกมะลินะ ลำเปิงในใจว่า ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน้อ เดี๋ยวนี้ตุ๊ลุงทาเขาเดินแล้วเน้อ ถอดแคปเว้ยหลวง ถอดแคปเว้ย ไผซุบแคปก็ถอดเกิบ ไผซุบหมวกก็ถอดกุ๊บเว้ยเน้อ จะไปอู้กันดักดัก เอาเข้ารุ่นบาท มาไม่ไหน มาเข้ารุ่นบาท เดี๋ยวเพี้ยตุ๊ลุงทาเพี้ย ประกบเลย ประกบเลย ปีหลายน้องนัก วันนี้คุณมาหลายเน้อ บ่ว่าจะเป๋นท่านนายก บ่ว่าจะเป๋นปอกำนัน รองกำนัน เฮ้ย รองกำนันมีกะ สารวัตร แพทย์ ผู้ช่วย ปอหลวงเขาก็มา นี่ โอ้ วันนี้ได้รับเกียรติเน้อ จากท่าน ผอ. บ้านเฮา เปิ้นมาทำบุญตักบาตรโตย มาหลวง มาหลายหลวง นั่งกันระยะห่างเน้อ จะไปใก้ จะไปโหจู่กัน ใส่แมสเน้อ ใส่แมส ล้างมือด้วยเจล ก่อนที่จะล้างมือน่ะ จะไปใส่เจลเตอ จะควัดเข้าใส่บาตรนี่ จะไปใส่เจลเตอกะ มันก็เข้า มันก็จะกินน่ะ ตุ๊ลุงเขานี่กินโด ฉันโด จิ้มจิ้ม หอมหอม มันมัน หมู่นี่ เป๋นเจลอะเนาะ เอาละ ในเมื่อว่าครูบาอาจารย์เนาะ ตักบาตรพระสงฆ์องค์สามเณรมานั่งอยู่แตนสังอาสน์สงฆ์เป๋นตี้เรียบร้อยนะ หลายศรัทธาก็เข้ามานั่ง แต่ไปนั่งผิดตี้เนี่ย กุ่นไผกุ่นมัน แล้วมาปัดขวดน้ำหยาด มาปัดสลุงกันกุกสินเนี่ยนะ นั่งไหนนั่งหั้นหมายไว้เน้อ จะไปนั่งผิดตี้ อันนี้สลุงกุ้มใจแล้วเนี่ย โอ้ ก็ตั๋วหนักผิดตี้นะ เอาละเนาะ ได้เวลาเน้อศรัทธาเนาะ ได้เวลาเน้อ ขอเจิญปอครูโอนครับเนาะ ต่อไปนี้ก็จะได้เวลาเน้อศรัทธาตังหลาย เอาปะล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้รับเกียรติจากท่าน ผอ. บ้านเฮา ได้มาร่วมในงาน จะได้เจิญเปิ้นมาเป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัย เจิญเลยเน้อศรัทธาเฮา อยู่ในอาการอันสงบระงับพระปากเน้อ เงียบนะครับ พระครูโอน ป้อครูอ้วนแม่แตงเปิ้นว่าไปแล้วเนาะ ศรัทธาตังหลาย เอา ปู่ลาม ปู่ลามบ้านเฮาอะ ปู่จ้วย ปู่จ้วย เกณฑ์ขันศีลตี้ตุ๊ปอทาบ่ เกณฑ์ขันศีลก่อนนะ เอาละ เมื่อว่าท่าน ผอ. จุดธูปจีเตียนไปเป๋นตี้เรียบร้อย ต่อไปตั้งอกตั้งใจ๋เน่อ ศรัทธาญาติโยมตังหลาย สมมุติว่าเฮาไปวัดเน่อ ป้อหลวงแม่หลวงเขาได้ไปวัดฮับศีลเนี่ยเนาะ ฮับศีลแล้วก็อาจจะได้ฮับปอนตวยกั๋นนะ เอา ปู่จารย์ ว่าไปเลย อย่าจะไปยืดเยื้อ มันหล้าแล้ว ต้องฮ้องแล้ว เปิ้นจะไปเยียะก๋านมัดหอมกั๋นอยู่เนาะ เอา ต่อไปก็ไหว้พระ ต่อไปก็ฮับศีลเน่อ พร้อมกั๋นไปเลยเน่อ ว่าพร้อมกั๋นไปเลยลุงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ปันศีลไปแล้วห้าข้อ เก็บไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย กันมันหายข้อสองข้อ บ่เป๋นหยัง ศีลหน้า เสาร์หน้า ตุ๊ลุงก็มาปันแถมเนาะ น่ะ มีศีลธรรม ธรรมประจำประดับดวงจิตดวงใจ ศีลก็คืออาภรณ์อันงดงามเนอะ คนเฮาทั่วประเทศทั่วโลก ถ้าว่ามีศีลห้าข้อ ไผมันต้องไปฆ่าไปแตงฟันบั่นเนอะ อยู่กันอย่างมีความสุขนะ แค่ห้าข้อนี่นะ สนะ คนตึงโลกจะฮักกันแปงกัน บ่เบียดเบียนกัน บ่ฆ่าฟันบั่นแตงกันนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็ตั้งอกตั้งใจฮับศีลไปแล้วฮักษาไว้เนาะ อีป้ออีแม่ไปวัดก็จั่วเนี่ยนะลุงเนอะ จั่วเนี่ยเปิ้นยกวัดมาบ้านนะ เอาต่อไปนี่ก็ตุ๊ลุงจะสวดพญานกยูงทองกันเนอะ ลูกหลานตันเต่าขับรถขับลาไปเหนือไปใต้ไปใก้ไปไกล ไปตังบก ไปตังบกตังน้ำตังเฮือตังอากาศนะ ขอหื้อเดินตางแคล้วคลาดปลอดภัยนะ ตั้งอกตั้งใจ ในตุ๊ลุงจะว่าคนเดียวเนอะ สูตรพญานกยูงทอง อุเตอะเป อุเตตะยัญจะกุมา เอกราชา หริสวัณโณ ปะทะวิปาภาโส ตังตังนะมัสสามิ หริสวัณณัง ปะทะวิปาภาสัง ตะยะสะกุวิหาเรมุทิวะสังเย พรหมนาเวตะกุสัพพะธัมเม เตเมนะโม เตจะมังปะละยันตุ นะมะตุพุทธานัง นะมะตุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโสปะริตตัง กัตวาโมโรจาระติ เอสะนา อเปตะยัญจะกุมา เอกราชา หริสวัณโณ ปะทะวิปาภาโส ตังตังนะมัสสามิ หริสวัณณัง ปะทะวิปาภาสัง ตะยะสะกุตตาวิหาเรมุรัตติงเย พรหมนาเวตะกุสัพพะธัมเม เตเมนะโม เตจะมังปะละยันตุ นะมะตุพุทธานัง นะมะตุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโสปะริตตัง กัตวาโมโรวาสะมะกะปะยิติ โมระปะริตตัง เอาแล้ว อันนี้สวดพญานกยูงทองเนอะศรัทธา ปุตเตอะเปนี่นะ เป๋นคาถาแคล้วคลาดเนอะ เป๋นคาถาแคล้วคลาดปลอดภัย ไปเหนือไปใต้ไปใก้ไปไกล พญานกยูงทองเปิ้นจะออกล่าหาเหยื่อเนี่ย เปิ้นจะต้องสวดอันเนี้ย บัดกิจบ่งนายพรานสักตือ เพราะหยัง เพราะว่าเปิ้นต้องบทสวดเนี่ย ตุ๊ลุงก็ขอต้องบทสวดนี่แผ่บุญไปหาญาติโยมที่จะเดินทางไกลไปรถไปลาก็ดี ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ไปดีมาดีเนอะ โชคดีมีชัยนะ ตอนนี้ไปตุ๊ลุงก็จะได้สวดไหว้กุณโลมกันเนอะ นะ กุณโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายขออาราธนายังคุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพธิ์ศพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสงฆ์เจ้า 14 คุณอาจารย์มี 10 คุณกรรมฐานมี 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณี คุณแม่นางธรณีมี 21 คุณน้ำคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป็นเก้า คุณอัสสะ ปัสสะ นิสสะวะอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จงมาเป็นสร้อยประดับสำหรับกาย อันผาเสริฐ เมื่อผู้ข้าตังหลายได้เสี้ยงจีวิตในสังขาร ปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาพระคุณเจ้าตังหลายจุ่งมาเปิดประตูพระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแต๊เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ลุงเอ้ย จบไปแถมอย่างหนึ่งแล้วเนาะ จบไปแถมอย่างแล้ว ตอนนี้ไปหยังแถมตุ ก็จะได้แผ่เมตตากั๋นแหเนาะ แผ่เมตตาหื้อกับสัพพสัตว์ก่อนเด้อ แผ่เมตตาหื้อสัพพสัตว์ แผ่เมตตาหื้อตั๋วเก่าเฮาก่อนกั๋นเนาะ แผ่ตั๋วเก่าเฮาก่อน ค่อยแผ่หื้อสัพพสัตว์ อ้าว ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีฆา โห อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้แผ่เมตตาตั๋วเก่านะ ศรัทธาเนอะ ต่อไปแผ่หื้อสัพพสัตว์ตังหลายน้อยใหญ่ ตั้งแต่มดดำมดแดงหมดอะ ตี้เฮาได้คบได้กิ๋นได้ยำได้นั้นน่ะ มันต๋ายไปก็ดี ด้วยความตั้งใจ๋ของเฮา แผ่เมตตาเขาไว้เนอะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงมีความสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว ว่าไทยปักกบกำหนึ่งก่อนลุงเนอะ เอาเป๋นกำไทยนำกำหนึ่งเกิน เป๋นกำกลอนไว้นี้นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวร เทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแล้ว จบไปแถมอย่างหนึ่งแล้วเนาะ ศรัทธาเนาะ ต่อไปนี่ก็ยังแถมตุ ต่อไปก็มีแถมอยู่ เมื่อว่าแผ่เมตตาหยังละเป๋นกิจกรรม ต่อนี้ไปเฮาก็จะได้อิตังยังกิญจิอะเนอะ ศรัทธาเนอะ อิตังยังกิญจิรวมกัน แล้วก็จะได้วันตาน้อย วันตาหลวงเป๋นลำดับต่อไปสุดท้าย อ้าว ว่าพร้อมกั๋นไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง Nibbānapaccayo hotu no niccaṃ. Yaṃ kiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattā sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātikā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātikā sukhitā hontu dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampattiyo samijjhantu vo. มันจะเหมือนกันนะหลวงนะ ผิดกันไปหน่อยหนึ่งสำหรับเชียงใหม่ละปูนนะ เอาต่อไปเฮาวันลาพระเจ้านะ วันตาหลวงก่อนเนาะ Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. อันนี้เป็นวันตาหลวงเนอะ ศรัทธาเนอะ ต่อไปวันตาน้อย ตุ๊ลุงทาพร้อมคุณครูบามหาเถระด้วยกันเนอะ หมอบลงไปเนาะ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu sādhu sādhu. กันเสียที ขึ้นมาย้ายแม่แม่ เสียงคำว่าให้แม่ว่านั้นได้เปิดเพลงแม่ฟังเสียงธรรม จะพา ฟังเสียงธรรมน้อมนำใจ ได้ยินเสียงสุข ฟังเสียงธรรม จะพา จะพา เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งไปนะ ก็นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ยกย้ายไข้ตีเตียวไปเตียวมา ยืดเส้นยืดสายเนาะ แล้วก็มาจิบน้ำลุงคออู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนลุงใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาในวันนี้ตวยเนาะ ขณะนี้ก็เป๋นเวลาอยู่ ตี 4 กับ 5 นาที 4 โมงกับ 5 นาที ศรัทธาญาติโยม เวลามันก็ไปโวยเนาะ ได้ชั่วโมงปาย บางต้านบางคนก็ยังบ่ลุกเตอ ก็นอนฟังกั๋นหั้นก่อน แล้วมันเจ๊าอยู่ จะไปเยียะหยังก็ตึงบ่ได้ มันดีแต่มันมืดอยู่นะ แจ้งดีควายงามก็มานึ่งข้าวเป่าไฟ ทำหุงหาอาหาร ทำสำรับกับข้าว บางคนก็จะไปเยียะก๋านทำงานอยู่ วันเสาร์วันอาทิตย์ก็ต๋าม ได้มาตึงมีวันหยุดอะ ตวยลากหญ้าอย่างเฮานี่นะ บกดินสินโต ไอ้หนอมจะราชก๋านนี่นะ ก็ทำไป งานหนักไม่เคยฆ่าคนนะ ทำไปเถอะ คนขยัน มา คนขยันหมั่นเพียรนี่ได้เปรียบเนาะ เฮาจะมีเงินมีคำ ก็ต้องขยันทำก๋านทำงาน เฮานอนหนักงานน้อย นอนบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าหรือโยมนี่นะ คันเฮามีสตางค์ มีเงินในกระเป๋านี่นะ หมอนซอกตอกอะ นะ ฉะนั้นศรัทธาญาติโยม วันพูกนี่ก็มาอยู่เด้อ วันพูกไปมาอยู่ วันนี้วันเสาร์แล้ว มันแลงบึกอะ วันนี้ 6 โมงก็มาเข้ารายก๋านอยู่เด้อศรัทธา 6 โมงปู้นน่ะ 18 ถึง 2 ทุ่ม เป๋นวันเสาร์นะ เป๋นเวลานึ่งเนาะ ตุ๊ลุงก็จะเข้ารายก๋าน เพราะว่ากลางวาสานี่บ่ลำจะได้ไปไหนแล้วเนอะ จะไปนอนแฮมแกมมื้อตี้ไหนตังใดก็ตึงบ่ได้ อยู่กับตี้นี่นะ วสันตฤดูก็คือฤดูหน้าฝนน่ะ ฝนตกนี่นะ เปิ้นว่านะ ก่อนนี่เปิ้นเผยแผ่ธรรม สาวกของพระสมณโคดม ลูกศิษย์ลูกหานี่เปิ้นเริ่มย่างอะ เตียวไปต๋ามคันนาแตนา แตนาเปิ้นจะบ่ลุปอแหลวมาบ่ะ นะ ยำข้าวยำก่าเปิ้นพ่อง ยำมดแดงก้ามดดำก้า มันล้มต๋ายจากไป คนตังหลายเปิ้นก็โจทนากั๋นว่า ลูกศิษย์ลูกหาของพระสมณโคดม ยามฟ้ายามฝนก็ยังสัญจรไปโคจรไปตี้หั้นตี้นี่ ยามยอบยั้ง ปลปาณิชวอกาเนี่ย ปอก้าในขายเปิ้นก็ยังยอบยั้ง แล้วก็นักพรตนักบวชอื่นเปิ้นก็ยอบยั้งกั๋น บ่เดินจรไปไหนหน้าฝนนี่นะ แม้แต่นกแต่หนูเปิ้นก็ทำรวงทำรังกั๋นอยู่กับตี้กับหน เปิ้นก็เล่าติเตียนนินตากั๋นไป พระภิกษุสงฆ์ตังหลายก็นำเอากำนั้นนะ มากราบทูลพระพุทธเจ้า ตั้งแต่หั้นเป๋นต้นมานี่ ศรัทธาเปิ้นก็บัญญัติเป๋นพุทธบัญญัติในก๋านเข้าวาสา 3 เดือนครบถ้วนไตรมาสนะ ศรัทธาเนาะ เปิ้นว่าบ่หื้อไปนอนแฮมแกมมื้อตี้ไหนตังใด แต่ไปได้อยู่สัตตหกรณียังไป ไปได้บ่เกิน 7 วันนี่ ศรัทธา นี่ก็ก๋านเข้าวาสาเนาะ ศรัทธาเนาะ อ้าว ศรัทธาญาติโยมตังหลาย เมื่อแลงบึดก็มาอยู่ มาเข้ารายก๋านอยู่นะ 6 โมง ก็ยังว่านะ ยังเข้าสาย ดิมลำจะได้ไปไหนอะเนาะ ศรัทธา อยู่กับวัดกับวา ศึกษาฮ่ำเฮนไป เหมือนพระเณรก็ศึกษาฮ่ำเฮนไป เข้าวาสาก็หยุดกึกกั๋นเน่อ เอาละ ตอนนี้ไปก็น้อมนำเอาธรรมบรรยายมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา เป๋นธรรมของอาจารย์ท่านพระอาจารย์สมเพชร ปัญญาโน ก็ได้ประวัติน้อมถวายแต่ตุ๊ลุงยอง มื้อนั้นเน่อนี่นะ เป๋นธรรมบรรยาย แต่เป๋นจะใดก็ลองฟังผ่อเน่อ สัพพะทานัง ธัมมะทานัง ชินาติ นี่ ก๋านทำบุญหื้อทำเป๋นตานชนะ ก๋านให้ทั้งปวง นี่ ต้องกราบขอบคุณในเมตตาธรรม อาจารย์พระครู ท่านพระอาจารย์สมเพชร ปัญญาโน หรือว่าตุ๊ปี้สมนึกนะ วัดป่าไผ่บ่อทอง ดอยสะเก็ดปู้นนะ เอาคาถาเลยเนาะ เอาคาถาเลย สุสสูสัง ละภะเต ปัญญัง ติ ก็ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จะได้นำเอาคติธรรมกำสอนขององค์พระบวรสัมมาสัมพุทธเจ้าเนาะ มาจี้แจ๋งแสดงอุปมาอุปไมย หื้อมวลบรรดาศรัทธาอุบาสกอุบาสิกา ได้สดับฮับฟังกั๋นเนาะ เปื้อจะได้เพิ่มพูนสติปัญญา หื้อฮู้หื้อเข้าใจ๋เนาะ จึงจะเรียกได้ว่า ได้ทั้งบุญ ได้ทั้งกุศล บุญน่ะคือความสุขกายสบายใจ๋เย็นอกเย็นใจ๋ บุญนั้นก็ปลาบปลื้มปีติยินดี มีความเอิบอิ่มใจ๋ กุศลนั่นก็คือความฉลาดเฉลียว เกิดสติปัญญา ฮู้ดีฮู้ชั่ว เนี่ย ฮู้จักบาปบุญคุณโทษนี่ สิ่งตี้ควรแล้วก็ควรเว้น แล้วก็ควรประพฤติ พิธีกรรมตางพระพุทธศาสนาของเฮานี่ บ่ว่าจะเป๋นงานมงคลก็ดี วันอวมงคลก็ดี งานกิ๋นแขกแต่งงาน งานขึ้นเฮือนใหม่ งานขาวดำหยังอี้เป๋นต้นนะ จะมีก๋านไหว้พระฮับศีล สิ่งสำคัญตี้ละเว้นเหียบ่ได้นะ บุญจะต้องบ่บกพร่องไปนะ ถ้าว่าเฮาบ่ได้ทำสิ่งนี้นะ มันจะบกพร่องไป ก็คือจะต้องมีพระธรรมเทศนา อย่างน้อยก็นึ่งผูกนึ่งกัณฑ์ เช่น ถ้างานเกี่ยวกับงานต๋าย ก็จะเตศน์เรื่องอนิจจัง ทุกขัง อนัตตา ความบ่หมั้นบ่เต้งของชีวิตเฮา สอนบ่หื้ออยู่ในความประมาทขาดสติ หมั่นฮักษาศีลกิ๋นตานไปอย่างอี้เป๋นต้นเนาะ งานขาวดำนี่นะ แต่เป๋นตี้น่าสังเกตโดยทั่วไปว่า จาวพุทธของเฮานี่มักจะบ่ใค่ตั้งอกตั้งใจ๋ บ่ใค่ตั้งจิตตั้งใจ๋สดับฮับฟังกั๋นสักเต้าใดนักนะ บ่ว่าจะเป๋นคนนั้นฮู้นักฮู้น้อย มีสติปัญญาระดับไหนก็ต๋ามศรัทธา ส่วนมากก็จะฟังปอเป๋นพิธี เข้าหูซ้ายออกหูขวาไปอี้นะ สมาธิจิตใจ๋ก็บ่ตั้งมั่นกั๋นสักเต้าใด ทั้งจิตตะนะ แล้วก็วิมังสา จดจ่อ แล้วก็ไตร่ตรอง บ่ไตร่ตรองเลยนะ ภาษาธรรมะเปิ้นว่าหื้อ โสตสุญโญ เนี่ย โสตะแปลว่าหูเนาะ โสตสุญโญก็มีหูสูญเปล่า ไร้ประโยชน์นี่ บ่ชอบฟังสิ่งตี้ดีมีสาระ ตี้เป๋นสิริมังคละมงคล แต่ไปชอบฟังตี้เรื่องไร้สาระนะ อัปมงคล หู หรือว่าโสตทวารเนี่ย ฟังดอก ซึ่งก็เป๋นอวัยวะส่วนนึ่งตี้สำคัญเนาะ หูนี่นะ หูนี่มันสำคัญอย่างใด ก็หูนี่เฮาฟังให้มันเร็วกว่า อย่างตุ๊ลุงเนาะ หูมันฟังบ่ถนัดถนีนะ สองคนต๋าบอดนะ คนนึ่งต๋าบอด คนนึ่งหูหนวกอะ ไปลักไก่ปะวะ นี่ตุ๊ลุงทองเล่าหื้อฟัง ไปลักไก่ปะวะ ต๋าดีนะ หาดีกับมันหันโลด แต่หูหนวกมันหันนี่ หูมันหนวกเนาะ ไอ้ต๋าดีน่ะก็ เฮาเอามาแก๋งเมือหน่อยน่ะ ไอ้หัวไหน ไอ้หัวไหนวะ ลักเข้า ลักเข้า อันเจ้าของเปิ้นเอ็กอักใส่กับบ่ ไอ้ต๋าดีมันก็แล่นสุดดำก่ะ ไอ้หูหนวกมันก็โลแวดไปแวดมา แวดเฮือนไปหาวะ แวดเฮือนไปหา ไปยำใส่ขี้หมาเปิ้น หาป้นต้งแล้วบ่เฮ้ย ยำใส่ขี้หมาน่ะ ตี้จานน่ะลูก เดี๋ยวนี้ฮู้ละก้า มีก้าขี้หมามันมีละเนาะ ก่อนเฮือนเปิ้นยกสูงเนาะ เฮือนเปิ้นลอดได้โลดก็ มันมีจานหอมนะ จานหั้นนี่เปิ้นจะสะซวยก้าโซ อัน ล้างถ้วยล้างจ้อนก้านี่นะ มันจะตกไปตังลุ่มจานหั้นนะ เป็ดก้าไก่ก้ามาขี้ อันนี้น้ำขี้หมานี่ เพราะว่านะ ไอ้ตาบอดมันก็ยำใส่น้ำก็ละหาป้นต้งแล้วบ่เฮ้ย เตียวได้ไปมันสักหน่อยนี่ ไปยำใส่ตั้มตาว่าหลวง ฮู้จักอะ ที่ว่าเราเคาะขี้โง่น่ะ ตั้มตาอยู่คอบกเลยกะ แล้วมันมาตะยำใส่กับปดโตมันปึกกระดึกใส่หน้าผากปาก มันใช่ผมคนเดียวรู้ ไอ้คำก็มาได้ จะไม่บอกกับเจ้าหมูแล้วอะ นั่น ถึงไหนอะ ซึ่งหูนี่เป๋นอวัยวะที่สำคัญเนอะศรัทธา เป๋นอินทรีย์นะ เป๋นใหญ่ในร่างกายของคนเฮา คือว่าลำโพงอะ หูนี่นะ หูซ้ายแล้วก็หูขวา ธรรมชาติเปิ้นสร้างมาเปื้อไว้รับฟังนี่ แต่ว่าหูนี่ก็ต่างกันเนอะ บางคนก็หูบางแปะแหว่เนี่ย บางคนก็หูหล่อ บางคนก็หูยาวเนี่ย บางคนก็หูแส้น บางคนก็หูต๊อบ อันนี้มีไปหมดอะนะ แต่บางคนก็หูยาว บางคนหูยาวนี่ เหมือนกับพระพุทธเจ้าอะเนาะ พอเราใบหูเปิ้นน่ะนะ หูเปิ้นยาวน่ะ เปิ้นว่าจะเป๋นคนอายุมั่นยืนยาว ไว้ว่าถ้าจะแต๊เนอะ จะเท็จจริงอย่างใดก็ขอท่านผู้ฟังทั้งหลายสังเกตเอาเองเนาะ แต่คงจะเป๋นความจริงอยู่บ่น้อย เพราะว่าต้านเปรียบเทียบไว้ว่าคนหูยาวๆ นี่นะ เป๋นคนตี้หูหนักเนี่ย ก่อนนี้เปิ้นเจาะหูหรอกศรัทธาเนาะ บ่าเดี่ยวนี้ละอ่อนซ้ำมาเจาะแผวลิ้นปุ้นนี่ เจาะฮิมปาก เจาะลิ้น เจาะหูดังเนี่ย เขามันเจาะหมดนะ แต่ก่อนคนเฒ่าเปิ้นเจาะหูเนี่ย มันหูหนักๆ ไปหูเบาเอาเปิ้นว่าลูก ไปหลงเจอคนง่ายๆ นะ อี้นะ ต้องพิจารณาโดยเหตุโดยผลก่อน มีความคิดหนักแน่นก่อนนะ หูไว้สำหรับฟัง เปิ้นเอาไว้ฟังนะ ถ้าว่าประสาทหูเฮาดี ถ้าหูเฮาโหนกก็บ่สามารถที่จะรับฟังหรือว่าจะได้ยินได้ หูเนี่ยรับฟังเสียงได้ทุกๆ อย่าง ทั้งดีทั้งชั่วเนี่ย หูเฮานี่นะ ทั้งมีประโยชน์และก็บ่มีประโยชน์ ทั้งฟังสิ่งตี้ดีก็มีคุณ ถ้าฟังสิ่งตี้บ่ดีก็จะมีโทษ เช่นว่าสาธุชนเฮาตังหลายเนี่ย ปอหลวงเขาตี้ฟังเตสน์เดี๋ยวนี้ เปิ้นว่าเป๋นก๋านฟังดีโลดซะนะ ฟังน้ำฟังธรรมเนี่ยนะ ฟังเตสน์ฟังธรรมเนี่ยนะ ศรัทธาญาติโยม ธรรมมันก็มีหลายหลายอย่าง ถ้าเฮาไปฟังธรรมตังบ้านใหม่เฮือนใหม่นี่เปิ้นเป๋นมงคลโดด พระชัยยะสังคหะกา หรือว่าธรรมสาราการิวิจาสูตรกา อย่างนะ เคหาภิเษกกา อี้นะ เนี่ย เปิ้นจะเอามาเตสน์ในธรรมมงคลโดด เปิ้นก็จะมีก๋านสืบชะตากา เอกะนะ อันนี้เป๋นงานมงคล งานมงคล งานขึ้นเฮือนใหม่ กินแขกแต่งงานนี่กะ แต่ถ้าว่าเป๋นงานขาวดำกา อี้เนาะ เปิ้นก็จะเอาธรรมเกี่ยวกับงานเป๋นงานต๋ายนี่นะ ธรรมนิพพานสูตรกา มหาวิบากกา มาลัยโผดโลกา เอกะ มหามูลนิพพาน เปิ้นก็จะมาเตสน์ แล้วก็อุทิศแผ่กุศลนะบุญตาน หื้อกับคนตี้ต๋ายไปก็ดี เปิ้นว่าคนตี้ต๋ายเนี่ยเปิ้นบ่หื้อมือหยังแล้ว แต่ว่าคนปิ๋นเนี่ยกะเปิ้นเตสน์หื้อคนปิ๋นโล เปิ้นเตสน์หื้อคนปิ๋นฟังนะ บ่ใจ้เตสน์หื้อคนต๋ายฟัง ก็คนต๋ายเปิ้นต๋ายไปแล้ว เปิ้นไปได้ยินสัง นี่นะเนาะ ใช่พ้องก็ไปต่อยก่อมต่อยโลงว่า ปก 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 ป้อ ป้อ ตุ๊เจ้ามันมาแล้วเนอะ จะไปไหว้พระรับศีล เนี่ย ศรัทธาญาติโยม ตี้วัดหรือแห่งใดแห่งหนึ่งเนี่ย เปิ้นก็จะมีก๋านฟังลักษณะธรรม แต่ต้องเป๋นพิเศษฟัง ฟังธรรมนี่มันก็จะเป๋นพิเศษกว่าฟังอย่างอื่นๆ นะ เช่นว่าเฮาฟังได้ยินเปิ้นอู้กั๋น สวนเสเฮฮา ร้องรำทำเพลง ก็เพียงได้ยินแล้วก็ได้ฟังเฉยๆ นะ ก็บ่ต้องเก็บมากึ๊ดหยังอะ ได้ยินเข้าหูซ้ายแล้วก็ผ่านไป แล้วก็การฟังเตสน์ฟังธรรมเนี่ยซะนะ การเข้าอบรมฟังการบรรยายก็ดี มีลักษณะพิเศษเนอะ การฟังในตี้นี้ก็ต้องมีสมาธิสูงเนี่ย คือกำอู้กำจ๋า ก็คนแต่ละกำนี่นะ ก็จะต้องซึมซาบเข้าไปในสู่สมองของอันเจ้าของความคิดนะ แล้วก็เจ้าโตตี้เฮาฟังกั๋นเนี่ยนะ ให้มันเข้าถึงธรรมอะ ทำหื้อเจ้าของหูเฮานี่นะ เจ้าของหูไผหูมัน ก็ต้องมีการคิดพิจารณาไตร่ตรองเด้อ แต่ไตร่ตรองถึงกำถ้อยกำ คำพูดประโยคทุกประโยคนะ ว่าหยังเป๋นหยังพ่องเอ้ยนะ เพราะว่ากำอู้กำสอนของปราชญ์บัณฑิตนี่ก็คือผู้ฮู้ หรือว่ากูรู ท่านกูรูนี่แปลว่าผู้ฮู้โด เอามาฟังจ้อย ฟังซอ ฟังเพลง ความบันเทิง แล้วก็โสขณะมันได้เนาะ ก็ผ่านไป มันก็บ่ใค่จีรังยั่งยืนสักเท่าใด แต่การฟังธรรมะนี่มีประโยชนะเน้อศรัทธา กว่าสิ่งอื่นตี้มีคุณหลาย ในชีวิตบ่มีตุ๊กข์ บ่มีตุ๊กข์โตษโดยประการใดเลย นำเอาธรรมะคำสอนเนี่ยไปฟัง แล้วก็มากลั่นกรองด้วยสติปัญญาเด้อศรัทธาเนาะ โดยสติปัญญาของเฮา นำมาปรับปรุงแก้ไขความบกพร่องของชีวิตเอง ตัวเองหื้อดีขึ้น ปรับโตกลับใจ๋ ตั้งอกตั้งใจ๋อยู่ในศีล อยู่ในคุณงามความดีความงามเนาะ ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรม บัดเดี๋ยวนี้เปิ้นเก่งกั๋นนะ องค์ตุนใดก็ต๋ามเลย ศรัทธาญาติโยม เปิ้นเตสน์น้ำเตสน์ธรรม ตุ๊ลุงต๋ามตี้ตุ๊ลุงไปนะ ฟังเปิ้นเตสน์นะ ว่าตุ๊เจ้าเฮาธรรมดานี่ก็ต๋ามเลยนะ เปิ้นเตสน์ธรรมโมน แล้วก็ข้อคิดธรรมะตี้ก่อนเปิ้นเตสน์ก้ายนะ เอา เปิ้นก็อู้ดี แต่ในตุ๊ลุงว่าเสียดายบุคลากรเฮา เปิ้นพร้อม เปิ้นพร้อมตี้ว่าความฮู้ภูมิ ฮู้ภูมิธรรมเปิ้นน่ะ ตุ๊ลุงก็มาเสียดาย เสียดายเปิ้นเอามาออกรายการ แต่โอกาสเปิ้นมันบ่ได้มาเด้ คันถ้าเปิ้นได้มาออกอากาศนี่นะ โธ่ โอ้ ศรัทธา จะหลากหลาย ทั้งจัดหนักเนอะ มีจัดหลายอะนะ ฟังน้ำฟังธรรมไป บ่ใจ้ว่ามีกาตุ๊เจ้านะ สามเณรน้อย อายุ 7 ขวบ พระพุทธทรงปาติโมกข์ว่าหลวง ละอ่อนน้อยนะ 7 ขวบนะ ตุ๊ลุงยังฮู้สักขิงสักนิ่งน่ะนะ มันสวดปาติโมกข์อะผ่านว่ะ โอ้ ละอ่อนตัวนี้นี่มันจะฮื้อน่ะ มันของดีมันมาก่อนนะเนาะ ก็เปิ้นละทรงจ๋ำมาก่อน โอ้ เปิ้นสวดปาติโมกข์นี่ ตังอำเภอดอยหล่อเฮานี่ ตำบลดอยหล่อ เขต 1 เขต 2 ก็มีอาจารย์ท่านพระมหาจุก วัดม่อนฤๅษี ปากตางสามัคคี อันนี้ก็สุดยอดเด้อ เปิ้นบ่ดูหนังสือเลยซะนะ ทรงปาติโมกข์ แล้วสวดเต็มด้วยนะ สวดเต็มด้วย บ่ใจ้โจ่งอาหารโจ่งอันนี้ บ่ใจ้ แล้วแต่มีคนทวน พระปลัดสุรศรี ญาณสโย วัดเหล่าเป่า เปิ้นก็จะทวนเนี่ยกันว่า แป๊ดหน่อยเปิ้นก็จะบอกเองอะ แต่โดยมากก็ได้แป๊ดอะ มันคือบ่ใค่ผิดอะนะ อันเนี้ยเปิ้นทรงจ๋ำเนาะ ไอ้ตุ๊ลุงเขาเนี่ยมันได้กิ๋นอ๋อ โธ่ ขนาดสูตรกุศลาเนี่ยมันปิ่นไปปิ่นมา อันสูตรมันก็ปิ่นไปปิ่นมาเหมือนกันนะหลวง เดี๋ยวเอาเฮาสลัมเหมือนกันเลย เนี่ยเนาะ การฟังน้ำฟังธรรม การทำคุณงามความดี ได้กลับอกกลับใจ๋อยู่ในศีล ในคุณธรรมความดี แต่ว่าปุถุชนคนเฮานี่ ส่วนมากก็นิสัยก็ซอฟังแต่เรื่องอัปมงคลนะ กันเวลาเปิ้นเล่าขวัญหั้นเล่าขวัญนี่ เปิ้นอู้ซุบซิบก็ยืดคอฟังนี่ เขาเล่าขวัญกูกะ เรื่องบ่ดีก็ของผู้อื่นนี่ ชอบเอามาวิพากษ์วิจารณ์กั๋นเน่อศรัทธา ชอบฟังกำติฉินนินทาว่าฮ้ายป้ายสีของคนอื่น แล้วก็ชอบจดจ๋ำไว้ได้ดีนักแล เหมือนกับถังขยะ ว่าเปิ้นว่านะ เหมือนกับถังขยะชอบเก็บเอาของเหม็นของเน่าไว้ ฟังธรรมะกำสอนแค่ 15 นาที หรือว่า 25 นาที ปวดโต้ย เจ็บหลังเจ็บแอว มาดื่มไหวอะ ตัวเนี่ย ปวดลิ้นไพ่ตองขึ้นหง เป๋นหยัง เปิ้นมาฟังธรรมมันสัก 20 นาทีเนี่ย เอาละ เจ็บหลังเจ็บแอวนะ ใค่นอนละไอ้น่ะ มันก็บ่นเบื่อนะ แล้วก็จะเอาบุญกุศลตี้ไหน หรือว่าจะยึดกำตี้ว่าฟังธรรมกำ ฟังกำธรรมเนี่ย กิ๋นพริกลำกับข้าว อี้น่ะ ฟังกำขี้เหล้ากิ๋นลาบ กิ๋นสาตึงวัน นี่เป๋นกำเก่า แล้วมันว่าแป้ตับแป้ไตกำใด หรือว่าเขาห้ามจ้อยบ้านเฮา กล่าวไว้แถม มีคติเตือนไว้ว่า เปิ้นโจรไปวัดก็มาบิ่นหลังตำ นี่ เปิ้นโจรไปฟังน้ำฟังธรรมก็ซ้ำมาหนีหน้า บ่ฟังกำสอนศีลแปดศีลห้า สังฆะครูบาเก่าจี้ ดู น้ำธรรมกำสอนบ่หลบหลีกลี้ บ่จ๋ำถี่ถ้อยฟังกำนะ เนี่ยเปิ้นถึงว่าเนาะ พระพุทธเจ้าเปิ้นตรัสไว้ในพระไตรปิฎก เปิ้นว่าหื้อ เปิ้นว่า อติวากะยัง ติติกขิสสัง หิพหุชโน เนี่ย เปิ้นแปลไทยว่า เฮาจักอดกลั้นกำตี้เขากล่าวล่วงเกิน นี่ กล่าวล่วงเกินติฉินนินทาเฮานะ จับจวงเฮาอี้นะเนาะ ก็เพราะว่าคนในโลกนี้นะ คนทุศีลเปิ้นหลายเนาะ เขาจะนินทาว่าฮ้ายตลอด 7 วัน หรือว่าเป๋นปี๋ ย่อมเป๋นไปบ่ได้ ปล่อยเขาเล่าไปเต๊อะ แหมน้อยเขาเมื่อยกลางเขาจะยั้งไปเอง เขาเล่าขวัญเฮา แสดงว่าเฮายังอยู่ในใจ๋เขาอยู่ เขายังกึ๊ดเติงเฮาอยู่ เขาบ่ลืมเฮาเตื้อ ไอ้ลูกหลานประมาณนะ จึงบ่ควรใส่ใจ๋นะ บ่ควรใส่ใจ๋กำเหล่านั้น เรื่องหูนี่ เปิ้นว่าหูนี่ปกชอบฟังเสียงตี้ไพเราะอ่อนหวาน เนี่ย ฟังแล้วสบายใจ๋เป๋นสุข ฟังแล้วก็ได้ความฮู้ ได้ความคิด เกิดสติปัญญา ควรเก็บในส่วนตี้มีค่านะ ส่วนตี้มีค่าเนี่ย ควรทิ้งสิ่งตี้เหลวไหลไร้สาระ การฟังทุกสิ่งทุกอย่างต้องไตร่ตรองนะโยมเด้อ ไตร่ตรองฟัง คือฟังแบบมีธรรมะเนี่ย เคารพ ฟังแบบเคารพ การฟังธรรมนะ ว่านี่ไผนะ อัน ตุงแดงกั๋นเนาะ ท่านพระครูชลทานพิทักษ์เปิ้นว่ากำ เรื่องค้างคาวน่ะ นะ ค้างคาวนี่ก็ในครั้งพุทธกาลเด้อ มีค้างคาวอาศัยอยู่ตี้ในถ้ำ แล้วก็มาฟังพระสงฆ์เปิ้น พระสงฆ์สาวกเปิ้นมาปฏิบัติธรรมในถ้ำในป่านั่นนะ พระสงฆ์ตังหลายเปิ้นก็สวดมนต์แสดงธรรมกั๋นเสียงไพเราะจับอกจับใจ๋อิ่มเอิบเลาะ เกิดปีติยินดี เสียงธรรมเหล่านั้นเนี่ย แม้แต่ว่าเป๋นสัตว์เดรัจฉานนี่ก็ยังตั้งใจ๋ฟัง ฟังไปฟังไป เผื่อว่าเปิ้นต๋ายไปแล้วก็ไปบังเกิดบนสวรรค์ บ่ว่าศรัทธาดู ค้างคาวตังหลายไปบนสวรรค์ เพราะว่าผลแห่งการฟังธรรมนั่นเอง แน่ ผลแห่งการฟังนะ สุสสุสัง ละปะเตปัญญังนะ เคารพธรรมแม้จะฟังบ่ฮู้เรื่อง อันนี้แหละป้อออกแม่ออกศรัทธาต้านสาธุชนญาติโยมตังหลาย จงนำไปคิดพินิจพิจารณาโดยสติปัญญา ก็จะเกิดผละอานิสงส์ อานิสงส์แห่งการฟังเนี่ยมันมีอยู่สี่ห้าอย่าง ก็มีหยังลืมบ่กะ อานิสงส์การฟังธรรมนี่คือหยังนะ หนึ่ง ผ ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟังมาก่อน แน่ บ่เกยฟังมาก่อนนะ อย่างตุ๊ลุงทองว่านั่น สิ่งตี้บ่เกยฟังก็ได้ฟังไอ้นั่นเนาะ ตุ๊ลุงทองบอกว่า ขี้เหล้ามันไปจ่อมเบ็ดอะ มีเหยื่อ แล้วได้ยินเสียงอันเขียดฮ้อง แวบ แวบ งูแล้วมันมากาบเขียด ไปลูเอาเขียดออกปากงูอะ แล้วก็กลัวงูกินอะ เอาเหล้าหยอดใส่ปากมาให้หน่อย ตั้งหันมาในงูมันเตียวมันซื่อแล้วมันไปกดโง่งกดง่างว่าดู เหี้ย ผมเคยฟังก็ได้ฟังกับตุ๊ลุงทองนะ ตั้งหันมาในงูนี่ ปวดมันนึงไปนี่ มันถึงไปมันซื่อโล กดโง่งกดง่าง มันเมาเหล้า ไปจ่อมเบ็ดสักกำ นางกุ่นแตนอุ่น เดี๋ยวก็มาจิขี้ข้างเอาละ ลับๆ เดี๋ยวก็ซ้าย เดี๋ยวก็ขวา โอย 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 ไหนก็ได้วะ ก็ว่าเป๋นไผ เอ๊ะ มันเหลียวผ่อ เป๋นว่างูต้มเจ้า กาบเขียดแม่มตัว เอามาแลกกินเหล้าโล ขนาดงูยังหยามอะนะ ไม่ได้เมา ไม่ได้โมนมัน อันเหล้านี่ผสมยาหลายอย่าง ผสมอันเลือดนกนะลุง ก็เลยใสหน่อยนี่ คุ้นปากนะ ปวดแผบตา พอแผบตานี่ ไม่จิตา พอแผบอันนี้ ปวดใสสามตอง ปวดแล้วแป๊ดล่ะ ยังแล้ว ก็มันอู้แล้วนะ มันตึงไผอู้ มันอู้ให้คนเดียวบ่ล่ะเนาะ เฮีย ศรัทธา เนี่ย เพราะว่ามันหดต่อโต้ง เพราะว่า โต ไอ้ว่า ยามงอนโต โอ้ แล้วมันแล้วแล้วนะเลย ถึงไหนอะ หนึ่ง ผู้ฟังย่อมได้ฟังสิ่งที่ไม่เคยได้ฟัง นี่ สอง สิ่งที่ได้ฟังแล้ว และบ่เข้าใจสัตว์ ก็ย่อมจะเข้าใจเลย สิ่งนั้นสัตว์ขึ้นมาแทนเนี่ย หลวง เนี่ย ฟังไปเถอะ ข้อที่สามเนาะ ข้อที่สาม เปิ้นว่าบรรเทาความสงสัยเสียได้ นี่ เฮาสงสัยก็ถามเปิ้นน่ะ ถามเปิ้น เวลาสงสัยแล้ว เฮาก็ถามเปิ้นเนี่ยเนาะ เปิ้นก็จะตอบปัญหา เอ๊ะ ตุ๊ คนเฮานี่ตายแล้วไปไหนจ๊ะ ก็ไปแฮว อันนี้อันตอบแบบกำปั้นทุบดินนะเนาะ ตายแล้วมันจะเหลือหยังตุ๊ ก็เหลือก็ขี้เถ้านะ เหลือก็กระดูก อันนี้เปิ้นตอบแบบกำปั้นทุบดินเนี่ยเนาะ ข้อที่สี่ไปเลย ทำความเห็นให้ถูกต้อง นี่ ซ้ำเติมนี่ เอามันทำหาความหันบ่ถูกต้อง ให้ทำความหันให้ถูกต้องกัน ต่อไปก็ข้อที่ห้า จิตใจของผู้ฟังย่อมแจ่มใส นี่ เอี้ย ศรัทธา มีห้าอย่างกันนะ มีห้าอย่างกัน ขอศรัทธาสาธุชนทั้งหลายทุกท่านทุกคน ใจ๊หูหื้อปิ๊นประโยชน์เน่อ หื้อฟังธรรมะ หื้อเกิดความแสงสว่างแห่งปัญญา สำรวมระวังหูไว้ จะไปได้ฟัง จะไปได้เกิดหูหลึงหูโหนกเน่อ หรือว่าขอหื้อศรัทธาสาธุชนทั้งหลายมีหูตาสว่างไสวนะ แล้วก็คิดสิ่งใดก็ขอจงสมความปรารถนา อายุวัฒนะทุกคนทุกท่าน พระธรรมเทศนาเนาะ ตุ๊ลุงได้แสดงธรรมเทศนามาก็พอสมควรแก่กาลเวลาเน่อ เลิงหยังค้างคาวฟังธรรม ก็สมควรแก่กาลเวลาเน่อ จะสมมุติจุติลงปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว ธรรมค้างคาวฟังธรรมของท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองดอยสะเก็ดเน่อ มอบหมายถวายตุ๊ลุงมาเมินละ เอามาลืม หรือว่าเอามาปัดฝุ่นอู้ปัด แล้วมันทำนะ ฟังถึงเบิ่มกายลูกเนาะ ถึงฟังไปมันมีเนื้อหาสาระดีๆ เน่อ ศรัทธาเน่อ เป็นธรรมบรรยายนะ แลงบึดตุ๊ลุงก็จะเสาะมาแถม 6 โมงบึดนะเนาะ ฟังกันไป เอาปอนนี่ก่อนนะหลวงเน่อ เอาปอนธรรมไว้ก่อน แล้วก็เสาะหาหยังมาอู้มาจ๋าแถมนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวา ทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบไปแถมอย่างนึ่งแล้ว ศรัทธาญาติโยมตังหลาย หลับกั๋นไปแล้วก้า วันนี้วันเสาร์โลเนาะ วันเสาร์ก็ฟังกั๋นไป วันพูก วันติ๊ด วันติ๊ดก็วันหยุดราชก๋าน วันเสาร์วันติ๊ด หรือว่าศรัทธาเฮาบางคนก็ลากหญ้าก็ทำไป ทำก๋านทำงาน วิดวันนึ่งก็ขาดรายได้ไปวันนึ่งแล้วเอ๊ะนะ ผ่อเปิ้นน่ะ ศรัทธาเปิ้นคักเปิ้นหมั่นเนี่ย โอ้ ตุ๊กยามหนุ่มสบายเมื่อแก่ กั๋นเฮาสบายยามหนุ่ม มาตุ๊กเมื่อแก่นี่ก็ลำบากเนาะ บางคนน่ะ ศรัทธาญาติโยมนะ ยามเมื่อหนุ่มๆ นี่ โธ่ ลูกเต้าเหล่าหลานก็นัก แต่ว่าเขาตังหลายนี่ก็ส่งฮ่ำส่งเฮน ส่งหื้อเขาได้ขึ้นฝั่งนะ ได้อันมีสติปัญญา ปัญญาตังโลก ปัญญาตังธรรม เมื่อว่าได้สติปัญญาตังโลกก็คือมีความฮู้ความสามารถนะ ดำเนินชีวิตโดยก๋านศึกษาฮ่ำเฮน จะเป๋นช่างกลนะ ช่างหยังก็ต๋าม นั่งออฟฟิศนะ เป๋นราชก๋านก็ต๋ามเนาะ อันนี้ก็คือปัญญาตางโลกนะ ปัญญาตางธรรม หื้อมีสติผญาปัญญาเข้าน้ำเข้าธรรมเนาะ ศรัทธาเนาะ ฟังน้ำฟังธรรมไป แต่คุณธรรมสำคัญนะ ก็จะบ่ลืมคนตี้ส่งฮ่ำส่งเฮนนะ เปิ้นว่าขุดน้ำบ่อ เฮากิ๋นน้ำ กิ๋นน้ำจะบ่ลืมคนขุดน้ำบ่อเอี้ยนะ คนขุดน้ำบ่อน่ะ เปิ้นก่อเหตุหื้อเกิดก่อนเนาะ ถ้าเปิ้นบ่ขุดนี่เฮาก็บ่ได้กิ๋นก่อน แล้วเปิ้นมีน้ำบ่อซะนะ ตักน้ำโดยน้ำบ่อนี่ ห้าเฮือนหกเฮือนปะจ้วยกั๋นเนาะ ขุดน้ำบ่อนี่ นี่ เอาลิกี่ก่อขึ้นมา ขึ้นมา แล้วก็ล้างน้ำบ่อก็จ้วยกั๋นนะ กั๋นน้ำมันแห้งก็ล้างน้ำบ่อ น้ำบ่อนี่มันกิ๋นเย็นโล แล้วเปิ้นดีดด้วยนะ มันมีตอโล มีตอดีดนะ น้ำมันก็ออกกุดๆ ตุ๊ลุงนี่ เต้าเฮาจะเอาอันเสน้ำถุ้งตกน้ำบ่อแหละ น้ำถุ้งตกน้ำบ่อแล้วก็ปะโต ซอเอาเจือกควาย เอาเจือกปัดมาเน่อ แล้วเอาคอเหล็กอันนี้ เอาคอเหล็กมาติดตังอันลุ่มปู้น แล้วสาวกอยเกาะปะน่ะ มันหลังว่าได้น้ำถุ้งก้าอะ ปุดโธ่ ปอมืดปอค่ำอะ ศรัทธา ก็อ้ำได้กิ๋นข้าวแลงนะ กั๋นได้น้ำถุ้งนะ โอ้ ขาปอลายยุงขบอะ กอยเกาะ กอยเกาะ กำมันตึกเอ้ยเนาะ หนักตึกกึกละแม่น แล้วบ่อก็สาวขึ้นมา อีดู ตักน้ำนะ ยังจ๋ำได้อยู่ น้ำปูเบอร์ 16 นี่สูงใหญ่ตี้สุดละนะ เบอร์ 15 เบอร์ 16 เบอร์ 14 นี่ยังแควนหน่อย สาวน้ำ หาบน้ำก่อน น้ำบ่อก็ไก๋นี่ ปี้อาน้อย ลากเตย ลากเตยมาเนี่ย เตยก็ไปตึงเฮือนน่ะ น้ำเหลือหน่อยเดียวอะ มันฝะ ก่อนนี่มันจะสบายยามเดียวแล้ว ตักน้ำบั่นโหล สีข้าวได้หื้อนี่หมดอะเน่อ ศรัทธาเน่อ บัดนี้น้ำก๊อกขึ้นไปบุนจานปู้นน่ะ เขายังบ่ใส่ตู้เย็นเด้อดู เอี่ย มันเหมือนก่อนนะ ก่อนนี่ปะโต้ เปิ้นตุ๊กเปิ้นไร้นะ แต่อ่อนก่อนนี่ตุ๊กไร้ แต่ก็ฮ้ายนะ ลุกมาเจ๊านี่ แล้วไปละ ไล่สายกวาง หน่อเปิ้นหักกะเอี้ยนะ มันก็ไปทำหยังนะ มันก็สุกไปทำหยัง ถ้าไปตางตุ่งกลางนาก็หันผักไม้ไส้เคือกับผักบุ้งแดงครับ สังกั๋นน่ะเก็บมานี่ เนี่ย ไปถี่ป๋า โอ้ นอกเรื่องละตวย อันนั้นศรัทธาญาติโยมตังหลายเนาะ อันนี้วิถีชีวิตตางท้องทุ่งท้องนา ลูกทุ่งนะ ลูกทุ่งท้องไฮ่ท้องนา เอ้า อันนี้มาว่ากั๋นเนาะ ศรัทธาเนาะ อันนี้อยู่ในยูทูบอาจจะมีโฆษณาหน่อยเน่อ เรื่องหยังตุ๊ นิทาน อันฟังคติธรรมเน่อ คำนินทาแปลว่าอะไร นินทากาเลเหมือนเทน้ำนี่นะ ลองฟังผ่อเน่อ โอ้ กำนึ่งเป๋น 2 ชั่วโมง เปิ้นเตศน์ธรรมนี่ ว่างานศพงานป่อยตึกหม้อ ชั่วโมงเดียวต๋าเนาะ นะ ซ้ำเตยย่ำเถิงชั่วโมง เตศน์ธรรมบรรยายก็ต๋ามเต๊อะ เตศน์ธรรมมัน มรดกธรรม สัททโวก็ต๋ามเต๊อะนะ ต๋ามมาฟังนะ 2 ชั่วโมงนี่จะมีกะตุ๊ลุงทองนะเน่อ สมัยแต่ก่อนงานเข้ากรรมกำ สังฆาเตศน์ธรรม มหาจาติเวสสันดรจาดกกา อันนั้นเปิ้นได้ทุก ครบวงจร ตึงตลกปกฮา มีคติธรรมโตย แล้วก็เสียงเปิ้นก็โมนโตย ตุ๊ลุงทองวัดโสภณารามนี่นะ ถึงว่าบ่าเดี่ยวนี้ก็เป๋นเสียงอมตะ ฟังก็ตึงเบิ่มกายเนาะ การเฮาจิตใจ๋บ่โมนมาก้า เฮามาเปิดฟังตุ๊ลุงทองตุ๊จกเนี่ย โอ้ มันก็ผ่อนคลายไปเหมือนกั๋นเนอะ เปิ้นมีคติธรรมแอบแฝงโตย มันจะว่า ว่ากั๋นไปเลยก็บ่ใจ้ เหมือนกับกรรมคนเฮาเนี่ย คนเฮานี่เกิดมาปุ๊บนี่ มันตึงมีกรรมติฉินนินทากั๋นนะ เปิ้นว่านะ เปิ้นว่า นินทากาเลนั้นเหมือนเทน้ำไม่ชอกช้ำ เหมือนเอามีดมากรีดหิน แม้แต่พระปฏิมายังราคิน เหตุไฉนมนุษย์เดินดินของเรา จะสิ้นคนนินทา ฟังคติธรรมตุ๊ลุงทองนะ เปิ้นว่าจะไปเดือดร้อนฮ้อนใจ๋หยังกับกำนินทา เนี่ย เปิ้นว่าใผนินทา ใผนินทาเฮา เฮาบ่ได้ยิน บ่ใส่ใจ๋ ก็เฮาก็สบาย หรือว่าใผเอาข่าวมาหื้อเฮาฟังก้ำสังกา เล่าหน้าจ๋าขวัญ ถ้าว่าเฮาทำใจ๋ได้นะ จังมันเต๊อะอี้นะ จังมันเต๊อะ เฮาก็สบายไป คนนินทานะมันเป๋นยาชูกำลังเลยนะ ตุ๊ลุงทองว่านะ อันเป๋นยาชูกำลัง ก็ตี้จะเตือนตั๋วเองว่า เขาติฉินนินทา หรือว่าเขาชมเฮา ก็จะได้ฮู้ตั๋วว่า เออ ถ้าเฮาเป๋นอย่างตี้เขาว่านั้น เฮาก็จะได้ปรับปรุงตั๋วเก่าเฮาเองนะ เฮาก็จะได้ เฮาจะไปโกรธไปเกลียดหื้อเขาทำไมนะ ถ้าเฮาโกรธไปเกลียดเขานั้นก็ เฮาเรียกว่าเฮายอมแพ้กับตัวเอง อันนี้เป๋นคติธรรมตี้นำมาสู่ศรัทธาญาติโยมตังหลาย คนเฮานี่ คนตี้ชอบเฮาก็มีนักมีหลาย ตี้คนจังเฮาก็มีนักมีหลาย คนฮักเตาผืนหนัง คนจังเตาผืนเสื่อ เปิ้นว่านะ เมื่อว่าเฮามีคนจังแล้วก็ย่อมธรรมดา เขาจะต้องนินทาเฮาเป๋นธรรมดา มันจะมีสองอย่าง เปิ้นเรียกว่าโลกธรรมทั้งแปด มันเป๋นกู่กั๋นโด ของหยังก็ต๋ามมันเป๋นกู่กั๋นน่ะ บาปก็มากับบุญนี่น่ะเนาะ ศรัทธา ฮ้อนก็มากับหนาว โลกธรรมทั้งแปดก็มีลาภก็เสื่อมลาภเนี่ย มันกู่กั๋นโด มียศก็เสื่อมยศเนี่ย แล้วก็มีสรรเสริญ ก็มีนินทา มีสุขแล้วก็มีตุ๊กข์ นี่มันเป๋นกรรมของกู่กั๋น ธรรมคู่กับโลก คือโลกกับธรรม มีตึงสี่กู่แปดอย่างด้วยกั๋นนะ เปิ้นจังเฮา เปิ้นก็นินทาเฮา ใผจะมาฮักเฮาตลอดเวลานะ ใผจะมานินทาเฮาตลอดเวลานะ เฮาบ่สนใจ๋เนาะ อย่างกำกาเลเหมือนเทน้ำเนี่ย จังมันเต๊อะเอ้ยนะ อภัยมันเฮ คันเฮาบ่กึ๊ดนักกึ๊ดหลายเอ้ยนะ เฮาก็ว่า เออ แสดงว่าเขายังกึ๊ดเติงหาเฮาอยู่ กึ๊ดเถิงเฮาอยู่เอ้ยนะ เขายังอันนึกกึ๊ดใจ๋เถิงเฮาอยู่ อันนี้ก็เป๋นธรรมดา อย่างแต่เจ้าตุ๊ลุงยกคำกลอนต๋อนนึ่งว่า เมื่อมั่งมีมิตรมากมายหมายมองมา เวลาเฮามั่งมีสีสุขปุตโต เวลาเฮามั่งมีตวยกั๋นเป๋นตุ๊กข์ เวลาเฮาตุ๊กข์หายหน้าหายต๋าไปหมด เอี้ย ศรัทธาญาติโยม มันกู่กั๋นดู ก็นับว่าเป๋นเพื่อนแท้ มิตรแท้กับมิตรเทียม มาคอยเป๋นเหลือบเป๋นยุง มากิ๋นก็กิ๋นตวยเฮาเอ้ยนะ ลองก่าลองเฮามีก่าหมดเน่อ บรรดาโต แม้เมื่อไม่มีมิตรมองเหมือนหมูหมาแล้ว พอเหมือนหมูเหมือนหมาตั๋วนึ่งอ่ะ มันได้กิ๋นย้อนเฮาหรอก เนี่ย เมื่อมอดม้วยมรณา แม้หมูหมาก็ไม่มามอง โอ้ แต่กั๋นเนาะ มันเป๋นสัจธรรมเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ฉะนั้นจะไปถือเป๋นจริงเป๋นจัง ชีวิตของเฮานี่มันแน่นอน สิ่งตี้มันบ่แน่นอน สิ่งตี้แน่นอนก็คือสิ่งตี้บ่แน่นอน อย่างเปิ้นว่ากั๋นน่ะ คนเฮานี่เกิดมาก็เพราะว่ามีกรรมเป๋นของตั๋วเอง จะไปกึ๊ดนักกึ๊ดหลาย เฮาต้องกึ๊ดว่า อย่าไปลืมว่าคนเฮานี่เกิดมาแล้วต้องแก่ ต้องแก่แน่นอน เมื่อสูงวัยมา เมื่อแก่แล้ว อย่าลืม อย่าหลงลืมว่าเฮาต้องป่วย ต้องเจ็บเป๋น เจ็บป่วยเมื่อยไข้อย่างแน่นอน ต้องไปโฮงยุกโฮงยานะ บอกลากล่องตรวจน้ำตาลแบบเดิมๆ ที่ต้องเจาะปลายนิ้วให้เจ็บทุกวันได้เลยทุกคน มาลองนี่ครับ เครื่องตรวจน้ำตาลในเลือดนวัตกรรมใหม่รุ่นที่ 4 แบบไม่ต้องเจาะเข็ม ไปบำบัดความป่วย ความพยาธิอัมพาตในตนในโต ลองไปเดี๋ยว โตงเอ้ย โฮงยุกโฮงยาน่ะ ป้อมมีตี้นั่งตี้นอนเนาะ ตรงตึมจางว่ากั๋นไปเข้าแถวน่ะ แล้วมานั่งเฮ็ดตี้แหละ กันเดียวเปิ้นขึ้นห้องก็เว้ย เปิ้นห้องแลดคิวเหมือนกั๋นนะหมอน่ะ แล้วก็อย่าลืมอย่าหลงว่าเฮาก็จะต้องต๋ายแน่นอน คนเฮาเดี๋ยวนี้ตึงหวาน บึดก็ตังใต้ บึดก็ตังเหนือ ตุ่มๆ ต่ำๆ นะศรัทธา คนเฮาเกิดมาแล้วก็ต้องต๋าย ก็อย่าหลงลืมว่าเฮาก็จะต้องพลัดพรากจากของฮัก ของชอบใจ๋แน่นอน แล้วก็อย่าหลงลืมว่าเฮาก็ต้องเป๋นไปต๋ามกรรมนะ กรรม ต๋ามเจตนาแน่นอน เฮามีกรรมเป๋นของตน เปิ้นว่าเป๋นของของตน เฮามีกรรมเป๋นผู้หื้อผล เฮามีกรรมเป๋นแดนเกิด เฮามีกรรมเป๋นพวกพ้องเผ่าพันธุ์เนี่ย เฮามีกรรมเป๋นตี้ปึงอาศัย เฮามีกรรม เพราะว่าเฮาทำกรรมเฉกเช่นใด ดีหรือชั่วก็ต๋าม เฮาจักได้รับผลของกรรมนั้นๆ เนี่ย ศรัทธา กรรมนี่นะ มันมีแต๊ ตุ๊ลุงก็ไปหันตี้ป้อหลวงสุเมธแก่เก่า ป้อหลวงเสี่ยวเฮานี่นะ เปิ้นส่งมาหื้อผ่อ โอ้ย จะไปท้อแท้เนี่ย คนนี่เปิ้นมีแขนเนี่ย เปิ้นมีแขนเนี่ย เปิ้นบกขอก็ได้ ขุดรูก็ได้นะ เปิ้นนั้นเอาผ่อนะ โอ้ ในคลิปนั่นนะ บกดินสินตอได้หมด ก็ใจ๊กำหมด โลละสาร อันนั้นสารสุ่ม สารแสะ สารตะกะนะ เอาปาก เอาให้สำเร็จนะ จากออกมา ใจ๊ปากหมดอะ อันเนี้ย เปิ้นกันหันแล้วก็เป๋นกรรมนะ กรรมไผกรรมมัน แล้วก็กรรมด้อยตังหนึ่งขึ้นเด่นตังหนึ่งนะ อิสระ อันมันแน่เฮ้ย กัมมุนา วัตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระทำของเฮานั่นเองเนาะ ส่งผลหื้อเฮา ซำเตอก็ได้ทำดี ซำเตอก็มาปะกับความชั่ว ก็คือ เฮามีกรรมเป๋นเผ่าพันธุ์ เฮามีกรรมเป๋นผู้กำเนิด เฮานี่ก็ โอ้ จาติแล้วปางหลัง กรรมนี่มันบ่ลืมเจ้าดอก พูดถึงว่ากรรมนี่มันลืมเจ้า แม้แต่ว่าเป๋นอัครสาวกของพระพุทธเจ้า อย่างพระโมคคัลลาเนี่ย เปิ้นยังมาชดใช้กรรมนะ มีหั้นจาติหนึ่งเปิ้นได้คำปอคำแม่เปิ้นเนี่ย แต่งเป๋นโจรเนี่ย เป๋นโจร 500 เกิดต๋าย เกิดต๋าย เกิดมาก็มีหั้นจาติหนึ่งเกิดมาได้เป๋นตุ๊เจ้า เป๋นอัครสาวก เปิ้นก็มีฤทธิ์ มีเดช สามารถเหาะเหินดำดินบินบุญได้ ก็ยังก้านกรรม ก็เลยหื้อกรรมน่ะ หื้อมันชดใช้กรรมเอ้ยนะ จาติใดจาติหนึ่งหื้อมันแล้วกั๋นไป นี่น่ะเนาะ นี่ศรัทธาญาติโยมตังหลาย เป๋นไปต๋ามกรรมเนาะ เฮาผ่อเปิ้นมีมือ เปิ้นมีมือ มีแข้ง มีขา เนี่ย แล้วขึ้นสานก๋วยหยังได้ บกขอบกก็ได้ ขุดมันอะลูก็ได้ อันนี้เพราะว่าอย่าท้อแท้ เปิ้นมีแขน เปิ้นยังสู้ชีวิตนี่นะ อันนี้ทำอย่างหนึ่งนะศรัทธา เอานี่เอาของอัน สัปปะว่าขี้ก่อนเนาะ สุมาเนอะ มันจะกำหยาบนะ ขี้ดีก็มีนะ ขี้ปุจจาดู อันนี้เป็นของไว้ คติคำคม ข้อคิดคำคม ข้อคิดคำคม คารมตุ๊ลุงธรรมเนี่ย พระครูพิสุทธิ์ธรรมสุนทร โอ้ เมื่อลำได้ว่าเอาไว้หน่อยเนาะ เปิ้นว่า ขี้ตี้เฮาปูจุ้มปูจ้าในขี้ผึ้งโด เวลาว่าเฮามีก๋านมีงานตางอำเภอดอยหล่อใก้เคียงก็ต๋าม ปู๊นเปิ้นจะไปเอาตี้พระครูวิจารณ์ธรรมทัศน์ ตุ๊ลุงชัยนะ วัดไร่พัฒนารามเนี่ย กำเป๋น 10 ป๋ายนะ สุดนะมีเป๋น 10 ป๋าย มันก็ทำเป๋นอันเตียนสีนี่นะ ศรัทธา เปิ้นเขียนอักขระหมดโด โตเมืองโบดอะ เตียนวิปัสสีกา เตียนนวโลกุตตรธรรมเก่ากา เตียนมงคลซ้ายมงคลขวากา เตียนใจ เตียนทาสี เตียนบาตรน้ำมนต์ มีหั้นหมดอะ ถ้าญาติโยม เตียนลดเคราะห์เลาะน้ำหยังก็มีหั้นหมดอะ อันนี้แปลว่าเตียนเฮาเอามาสี เอามาเป๋นขี้ผึ้งนะ ขี้ผึ้งแต๊เนี่ยนะ ก็เตียนว่า โอ้ เวลาเปิ้นจะบวช บวชพระเจ้าก็มีงานจะหลูบจะหลองก็เปิ้นจะเจิญคนนั้นมาจีเตียน ก็มาจากวัดหนองผำ ไร่พัฒนาราม ตุ๊ปี้ชัยเนี่ยเปิ้นมีหั้นหมดอะ สัพพะ เป๋นนักเทศน์นะ แล้วก็เป๋นพระนักพัฒนา ไปปอก็ เวลาว่าปี้น้องลูกหลานบ่สบาย เจ็บป่วยเมื่อยไข้ เป๋นหมอยาตวย ยาตึงจิตตึงใจ๋อี้นะ เอาเตียนไปจิไป เอาผ้ายันนี่ไปอี้นะ แป้ ห่อแป้ม่านหมดแล้วเนาะ ขี้ตี้เปิ้นปูจาก็คือขี้ผึ้ง ขี้ตี้บ่ได้ผึ้งเนี่ย บ่ได้ขี้จิ โด เศรษฐีขี้จิอะนะ เศรษฐีตีนแมว ขี้จิบ่ะ เนี่ย ก็ขี้จิเนี่ยบ่าธนี โด กำไทยแปลว่า กำตี้มาในธรรมว่า ธนี ธนีขี้เหนียวขี้จิ แล้วก็ขี้ตำหนิเนี่ย เปิ้นตำหนิติตวายนะ เพราะว่าไอ้นี่ขี้คร้าน ไอ้หมอน ไอ้หมอนเหลิมนี่นะ ไอ้ตี้นอนไอ้โม่งกระต่ายเนี่ย เปิ้นจะว่าตำหนิติเตียนไป อันคนตี้เปิ้นว่า ขี้ตี้เปิ้นตำหนิก็คือขี้คร้าน กำว่าขี้คร้านนี่มันได้สักลายเนาะ ศรัทธา ไผก็ตึงใค่เอาไปตวยอะ เสียดายบ่า เสียดายแฮงแข้ง ปอว่าคาปอแบก เปิ้นมีก๋านมีงานก็บ่จ่วยเปิ้น ลุกมากิ๋น กิ๋นแล้วก็มาขี่ในโทรศัพท์เฮ ตึงคาบมาก็มากิ๋นเฮน่ะ นอนหลับเฮ อันนี้ไอ้ขี้คร้าน ไอ้หมอนเหลิมนั่นแหละ มันจะมีบ้านเฮาเมืองเฮาแหละเนาะ ขี้คร้าน ขี้ลิ้น ขี้เหล้า อันนี้เปิ้นบ่ค่อยคบกั๋นเนาะ เนาะ แล้วก็ขี้บ่ยอมก๊านก็คือขี้แป๊จวนตี๋เนี่ย ไปแข่งกองโลงกา แข่งอันนั้นอันนี้ กองก๊านเจ้ามันก๊านบ่า เอากั๋นแล้ว กรรมการลำเอง กรรมการน่ะ โอ้โห มีกู้คนน่ะ เปิ้นก็ฟัง เปิ้นก็ออกอะเนาะ อ่ะ เอาหื้อตะอี้ก่อนเนาะ ขี้สัปปะขี้ ขอบคุณตุ๊ลุงธรรมเด้อ วัดบ้านใหม่กระหม่อมทอง ปู๊นน่ะ น้องเจดีย์ปู๊นเนาะ เรียกว่าจะเอาอันนี้มาว่าแถมกำ คนเรามีดีมีเสีย ทฤษฎีบัวพ้นน้ำของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท เอาไว้มื้อแลงก่อนเนาะ เอาค่อยว่าแถมกำ เพราะเวลาตุ๊ลุงจะเสี้ยงแล้ว ศรัทธาญาติโยม รายการอื่นเปิ้นมาอยู่รอถ่าแล้วนะ ก็จะนำปาศรัทธาญาติโยมตังหลายเนาะ คืนรายการหื้อกับสถานีเปิ้นไป ก็ตึงมาปะกั๋นอยู่มื้อแลงเบิดนะ วันพฤหัสศุกร์เสาร์เตื้อหน้าก็มาปะกั๋นแถม กลางวาสานี่บ่ลำจะได้ไปตี้ไหนตังใดนะ ก็จะค้นคว้า นำธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้ามีนักมีหลาย สัจธรรมนะ สัจธรรม 84,000 พระธรรมขันธ์นี่นะ เปิ้นว่านะเนาะ มาเล่าสู่จู้กั๋นฟัง ฟังเปิ้นพ่อง ฟังเฮาพ่อง อ๋องเปิ้นมาว่าพ่อง เอี้ย คนเฮามันจะได้ฟังกั๋นกู้คนหรอก บางคนก็ไหลมาจับ อันนี้ตุ๊เจ้านั่นน่ะ อู่ยองอะไร แล้วก็ฟังกั๋นไป เป๋นก๋านอนุรักษ์ภาษาด้วยเนาะ รายการตุ๊ลุงนะ สถานีก็จะมีอยู่สองตี้นะ ก็ 96 ก็มีตุ๊ปี้เกรูปหล่อจาก สปน สะปุงน้อย ตุ๊ลูกตุ๊หลานด้วยนะ ตุ๊เฒ่า ตุ๊ลุงนี่มันตุ๊น คืน 104 เนาะ แต่ถ้าฟังไปตางบันทิมันก็ปู๊นเน่อ ปี้หนานเขาปู๊นเน่อ เปิ้นจัดรายการเพลงนะ ตังลื้อหลงเขาเนี่ย เปิ้นโทรศัพท์กั๋น ฝากเพลงกั๋นเนี่ย ตุ๊ก็ซุ่มฟังเหมือนกั๋นนะ แต่เมื่อแลงมา 6 โมงป๋าย 7 โมงก็ฟังตุ๊ลุงคำนะ ตี้คลื่นดีนาวเรดิโออะ ตุ๊ลุงก็ติดตามฟัง ฉันเตก็บ่ได้ไปสวดก็ฟังนะ ฝนตกฟ้าย้อย กำได้สวดสักกำแม่นะ ก็ฟังตุ๊ลุงคำ ก็เปิ้นเตสน์ม่วนเน่อ เขามีสาระน่าฟังนะ เปิ้นอยู่เนี่ยนะ เดี๋ยวก็ โอ้ วัดเปิ้นงามเน่อ วัดเปิ้นงาม อะไรนี่ไปกำ เปิ้นแป๋งวัดแป๋งวางามโท้ อยู่ตำบลสะลิเตเนี่ยนะ ตังขจรพอใจ จังขับรถไปส่งเปิ้นนะ ไอ้ขจรน่ะ นั่นล่ะ เปิ้นจังขับรถไปส่งเนาะ แล้วเนาะ ศรัทธาญาติโยมเนาะ คืนเวลาหื้อตังสถานีก่อน ฟังตุ๊นอื่นกั๋นต่อไป เดี๋ยวตุ๊ลุงก่อนจะได้ไปทำหน้าตี้อื่นแถมเนาะ โชคดีมีชัยเน่อ ศรัทธากู้ผู้กู้คน มาดปรารถนาสิ่งหนึ่งสิ่งใดก็สมดังความมุ่งมาดปรารถนา เมื่อแลงเบิด 6 โมงปะกั๋นได้ใหม่เนาะ อ้าว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง